އާދެ. ނާއި، ކޮންކަހަލަ ސުވާލެއް ކޮށްލަން ބޭނުންވަނީ ދެން؟ މިހާރު އެންމެ ފުރަތަމަ ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި ޕެސްޓް ކޮންޓްރޯލްގެ ފަރާތުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ އަސްލު ތިބޭފުޅުން މިހާރު ކުރިއަށް؟ އަޅުގަނޑުމެން މި އަސްލު މި ޕެސްޓް ކޮންޓްރޯލް ހިދުމަތްތަކެއް މި ފޯރުކޮށްދެނީ މިހާރު މުޅި ދިވެހިރާއްޖޭގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު އެއްފަހަރު އަޅުގަނޑުމެން އެބަ އިނދޭ ޕެސްޓް ކޮންޓްރޯލް އެނުއަލް ކޭމްޕެއް. މީ ވަރަށް ތަފާތު އެއްޗެއް. މި ކޭމްޕުގަ އަޅުގަނޑުމެން މި ބޮޑަށް އަތޮޅުތަކުގެ ތެރޭގަ ކޮންމެ އަތޮޅަކަށް ގޮސް މި ޖަހަނީ ކޭމްޕެއް. ޖަހައިގެން އެ އަތޮޅުގަ އުޅޭ ރައްޔިތުންނަށް މި ފެންވަރު ރަނގަޅު ޕެސްޓް ކޮންޓްރޯލް ހިދުމަތްތަކެއް އަޅުގަނޑުމެން މި ފޯރުކޮށްދެނީ. އެގޮތުން ހަމަ އަތޮޅުތަކުގަ އުޅޭ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް މި ޕެސްޓުގެ މައްސަލަތަކުގަ ތިބޭފުޅުން އަޑުއެހޭނެ މަދިރީގެ އުނދަގޫތަކާ މިކަހަލަ ބާރު މައްސަލަތަކާ ދިމާވެގެން އުޅޭ. އަދި ހާއްސަކޮށް މި ސްޓްރަކްޗަރަލް ޕެސްޓް ކޮންޓްރޯލް ކަތުރުފަނި މިކަހަލަ މި ޕެސްޓުގެ މައްސަލަތައް ވަރަށް ބޮޑަށް އޮވޭ. ދެން އެގޮތުން އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު މި ޕްރޮގްރާމް މިގޮތަށް ގެންދިއުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ވެސް ހުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިދިޔަ އަހަރު މި 60% އަޅުގަނޑުމެންނަށް ކަވާ ކުރެވުނު. އެކަމް މި އަހަރު އަޅުގަނޑު ބަލަނީ އެއަށްވުރެ ބޮޑަށް މީތި ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ދެން ހަމަ ޕެސްޓް ކޮންޓްރޯލް ބުނީމަ ބައެއް ބޭފުޅުން ނޭނގިވެސްދާނެ ކަންނޭނގެ އަދި ކޮންކަހަލަ މަސައްކަތެއްކަން މި ކުރައްވަނީ. ދެން އެހެންނަމަވެސް ހަމަ ވިއްސާރަ މޫސުމެއް އައިސްފިއްޔާމު ހަމަ މި މަދިރި އާލާވެގެން ދާ ވަގުތުތަކުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ހަމަ ކުރައްވާނެ. ދެން ހަމަ އޭގެ އިތުރުން ވެސް ރިޝާ ޔަގީން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރައްވާނެކަން. ދެން ހަމަ މި ތިބޭފުޅުންގެ އަނެއް ފަރާތުން މި ބޮޑަށް ފޯކަސް ކުރައްވަނީ ކޮންކަހަލަ މިސާލަކަށް ސޫފިތަކެއް ނައްތާލަންތާ މި މަސައްކަތް މި ކުރައްވަނީ؟ އެހެންނު؟ ދެން ހަމަ ކޮންކަހަލަ އަނެއް މި އެއްޗިހިތަކަށްތޯ ބޮޑަށް ފޯކަސް ކުރައްވަނީ؟ ހަމައެކަނި މަދިރިއެއް ނޫންތާ އިންނާނީކީ. ވަރަށް ރަނގަޅު ސުވާލެއް ތި. އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ތެރެއިން މި ހުންނަނީ ސްޓްރަކްޗަރަލް ޕެސްޓް ކޮންޓްރޯލް، އެގްރިކަލްޗަރަލް ޕެސްޓް ކޮންޓްރޯލް، ދެން މި ފިއުމިގޭޝަން، ފިއުމިގޭޝަން މީއްޗެއް ބޮޑަށް ބޭސްވެ މި އޮންނަނީ އެއާކްރާފްޓް، ކާގޯ މިކަހަލަ ތަންތަނަށް. ސްޓްރަކްޗަރަލް ޕެސްޓް ކޮންޓްރޯލް މި އޮންނަނީ ބޮޑަށް ޓާގެޓު ކޮށްފަ އިމާރާތްތަކުގަ މި އަޅާ އެކި ކަހަލަ ކަތުރުފަނި މިކަހަލަ އެއްޗެއް. ދެން ޖެނެރަލް ޕެސްޓް ކޮންޓްރޯލް އޭތި ފޯކަސް މި މިހާރު ޓީވީ ފެނިގެން އެދަނީ ހަމަ މި އެ އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް ކޮށްފަ މި އިންނަނީ މި މަދިރި މިކަހަލަ ސީޒަނަލް ޕެސްޓު. ދެން މި އެގްރިކަލްޗަރަލް ޕެސްޓް ކޮންޓްރޯލް. ކަތުރުފަނިތޯ އެ ފެންނަނީ؟ އާދެ، އެ ކަތުރުފަނި. އެ ކަތުރުފަނިޔާ ދެން ފިއުމިގޭޝަނެއް ވެސް އޭގެ އެބަ ގެންދޭ. ދެން މި އަނެއް ފިއުމިގޭޓް ކުރާ ގޮތް ފިއުމިގޭޓް ކުރުމަކީ ދުން. އެއީ ފާޑެއްގެ މި ކެމިސްޓާ ބޭނުންކޮށްގެން މި މެޝިނެއް ބޭނުންކޮށްގެން މި ކިޔާ ބޮން އެ ގޮއްވުން އެކަހަލަ ގޮތަކަށް އެ ދަނީ. އޭތިން އެ ދައްކާ ދެނީ މި އަނެއް މި ގުދަނެއް ފިއުމިގޭޓް ކުރާ މަންޒަރު އެ ފެންނަނީ. ދެން ވަރަށް ތަފާތު އެކި ކަހަލަ ގާތްގަނޑަކަށް ބުނަންޏާ ހުރިހާ ވައްތަރެއްގެ ފަނި ފަކްސާއަކަށް އަޅުގަނޑުމެން އެޓެންޑް ވަން. ދެން ހަމަ މި ވަކި މިހާރު އެކަލަ މީހުން މިހާރު އެ ދުން އެ ފެންނަނީ މިހާރު އެއީ އަތޮޅު ތެރޭގަ ރަށްރަށުގަ މިސާލަކަށް ބުނަންޏާ މި މަދިރި ސީޒަނަލް ޕެސްޓް ރަށްރަށުގަ މަދިރި ކޮންޓްރޯލް ކުރުމުގެ މި މަސައްކަތްތަކެއް ކުރާތަން އެ ފެންނަނީ. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އާންމު ރައްޔިތުން މިކަމުގަ ވަރަށް ބޮޑަށް ތަރުހީބު ދޭ. ހަމަ އަތޮޅު ތެރެއިން އަޅުގަނޑުމެން މި ޒިޔާރަތްކޮށްފަ މި މަސައްކަތް ކުރާއިރުގަ ހަމަ އެއްގޭގަ ބޭސް ޖަހާތަން ފެންނައިރު ދެން ކާރީގަ ހުންނަ ހުރިހާ ގެތަކުން ހިދުމަތަށް އެދި. އަދި ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އެ އިތުރަށް ސްޓޮކު ފޮނުވަން ޖެހިފަ މި އޮންނަނީ. ދެން މި ރަށްރަށް މި ހުންނަ ގޮތުން ބޮޑަށް މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ދަތުރު ކުރުމުގަ މި އޮންނަނީ ވަރަށް ބޮޑު ޗެލެންޖެއް ރަށްތައް މި އޮންނަނީ. އެހެންނަމަވެސް މިހާރު މި އާރުޓީއެލްއާ މިކަހަލަ އެއްޗެއްގެ ހިދުމަތް ލިބޭތީ ވަރަށް ފަސޭހަވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ އަތޮޅަކަށް މި ޕްރޮގްރާމެއް ފަށާކަމަށް ވަންޏާ އަބަދުވެސް އެއްމަސް ކުރިއަށް ލާފަ އެދާ އަތޮޅެއް އަޅުގަނޑުމެން އެ އަތޮޅެއްގެ ކައުންސިލާ ވާހަކަ ދައްކާ އެ އަތޮޅެއް ރެޑީ ކޮށްފަ އެ ދާން ޑޭޓަކަށް އަޅުގަނޑުމެން ގޮސް ކޭމްޕު މި ޖަހާނީ. މި ކަތުރުފަނިތޯ؟ އެ ކަތުރުފަނި މިހާރު އެ ފެންނަނީ. އެއީ ސްޓްރަކްޗަރަލް ޕެސްޓް ކޮންޓްރޯލް. ވަރަށް ގިނަ ފަހަރަށް މީހުންނަށް އެހެން އަނެއް ބައެއް ފަހަރު މި ބައެއް ބޭފުޅުންނަށް މި ފާހަގަ ނުވޭ. މިސާލަކަށް ބުނަންޏާ އެ ކޮންކަހަލަ ޕެސްޓެއް ކަމެއް އަޅުގަނޑު އައިޑެންޓިފައި ކޮށެއް ނުދެވޭ. އެގޮތުން އަޅުގަނޑުމެން ގޮސް އިންސްޕެކްޝަނެއް ހެދީމަ މި އެނގެނީ ކޯޗެއްކަން. ބައެއް މީހުން ކަތުރުފަނި ހުރީމަ އެބަ ބުނޭ ކުރަފިއޭ ވެސް. ކުރަފި ހުއްޓާ ބުނޭ މި އަނެއް މެހިއޭ ވެސް. އެ ބައެއް ކަހަލަ މިސާލަކަށް ބުނަންޏާ ތަންމަކުނު ރާއްޖޭގަ ވަރަށް ބޮޑަށް މިހާރު އާލާވެގެން އުޅޭ. ގާތްގަނޑަކަށް ބުނަންޏާ މީގެ މި އަޅުގަނޑުމެން 80ގެ އަހަރުތަކުގަ ތަންމަކުނުގެ މައްސަލަ އަޅުގަނޑުމެން ދުށި. އެހެން ނަމަވެސް މިހާރު އަނެއްކާވެސް. އަނެއްކާވެސް ރާއްޖެއިން އެ ހަމަ އަޅުގަނޑުމެންނަށް ދުވާލެއްގެ މައްޗަށް އެތައް ކޮމްޕްލޭނެއް އާދޭ ތަންމަކުނުގެ މައްސަލަތަކުގަ އެޓެންޑްވުމަށް. ދެން މި އެކަމު މިހާރުގެ މި އުޅޭ ޒުވާން ކުދިންނަށް ވަރަށް ތަންމަކުނެއް ފެނުނަސް އެނގޭނެ. އެކުދިން ގޫގަލް ކޮށްލަނީ ޖަހާލާފަ މި ކޯޗެއްތޯ ބަލާލީމަ ދެން ގޫގަލްއުން އެ ފެންނަ އެއްޗަކަށް ބިނާކޮށް އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުވެސް ނުދެކެމޭ ތަންމަކުނެއް. މަންމަމެން ކިޔާނެ، މަންމަމެން ކުޑައިރުގެ ވާހަކަތައް އެގޭގެ ތެރޭގަ. އެއީ ހަމަ މި އަޅުގަނޑުމެން ކުޑައިރުގަ މި 80ގެ އަހަރުތަކުގަ މި ހަމަ ރާއްޖޭގަ އޭރުގަ އާއިލީގެ ބައެއް ގޮތުގަ މި ދިރިއުޅޭ އެއްޗެއް ތަންމަކުނު، ބޮލުގަ މި އަޅާ އުކުނު، މި ހަމަ އާއިލީ ބައެއް ގޮތުގަ އެ ދިރިއުޅޭ އެކްޓިވިޓީސްތަކެއް މި. އެހެންނަމަވެސް މި ފަހަކުން އަޅުގަނޑުމެން ވަރަށް ގާތްގަނޑަކަށް ބުނަމާ 2000ގެ މި 99ކުން ހިސާބު 2000ގެ އަހަރުތަކަށް ބަލަމާ، 2000ގެ އަހަރުތަކުން ފަށައިގެން ހަމަ ނުފެނި ހުރެފަ އަޅުގަނޑުމެންނަށް ސޮރީ، 2020، 21 ހިސާބުގަ އަޅުގަނޑުމެންނަށް ތަންމަކުނު ރާއްޖޭން ފެންނަން މި ފެށީ. ބޮޑަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ މި ރާއްޖޭގަ މި އެ ހަރަކާތްތެރިވާ ބައެއް ބޭރު ބިދޭސީ މަސައްކަތްތެރިން، އެ މަސައްކަތްތެރިން މި ދިރިއުޅުއްވާ ތަންތަން އެހާ ހައިޖިނިކްލީ ރަނގަޅު ނުވީމަ ކަމަށް. އެ ތަންތަނުން އެއްޗެއް އުފެދިގެން އެ ބޭފުޅުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ޕަބްލިކް އޭރިއާތައް ބޭނުން ކުރޭ. މިސާލަކަށް ރަސްފަންނު ޕާކުތަކާ އެއްޗެއް. ދެން އަޅުގަނޑުމެން ހަމަ އާންމު ދިވެހިން ވެސް ގޮސް ހަމަ އެތަންތާނގަ އިށީނީމަ އެތަންތަނުން އަނެއްކާ މި އެހެން މީހެއްގެ ހެދުމުގެ ތެރެއަށް އަރައިގެން އެއްޗެއް މި ސްޕްރެޑް މި ވަނީ. އާދެ، އުކުނެއް މި ސްޕްރެޑް ވާ ކަހަލަ ގޮތަކަށް އެހެން. އާދެ، އުކުނު ދެން އަޅުގަނޑުމެންނަށް މި އުކުނު ދެން އަޅުގަނޑުމެންނަކަށް ނުއެއް ފެނޭ. އެހެން ނަމަވެސް މި އުކުނުގެ މައްސަލަ މިހާރަކު ނުއެއް އާދޭ. ދެން ވަރަށް ފަހުން އަޅުގަނޑުމެންނަށް ދިމާވި މަޒާޖީ ކަމެއް. ކޮންމެސް ބައެއްގެ ކުއްޖެއްގެ ބޮލުގަ އުކުނު ހުރެގެން އަޅުގަނޑުމެންނަށް ގުޅާ މި ބުނަނީ ޕެސްޓް ކޮންޓްރޯލް ކޮށްދެއްވަން ބޭނުންތޯ ތިމަންނަމެންގެ ދަރިފުޅުގެ ބޮލުގަ މި އުކުނަށް. ދެން އަޅުގަނޑުމެން ބުނީ ތި ޕެސްޓިސައިޑުގެ ކަމެއް ނޫނޭ ތި. އެހެންތޯ؟ އަޅުގަނޑުމެން އަދި ދުވަހަކުވެސް މި ޕެސްޓިސައިޑު ބޭނުމެއް ނުކުރަން. އަނެއް އޭރިއާތަކަށް ތާނެ ބޮލަކަށް އެގޮތަކަށް ދޯ. ދެން މަޖާޒީ ގޮތަކަށް ކަންނޭނގެ އެ ބޭފުޅުންނަށް އޭތި އެ ރަނގަޅަށް ވިސްނާ ނުގަނެވުނީ ކަންނޭނގެ މިސާލަކަށް ޕެސްޓް ކޮންޓްރޯލް ކުރާ. ދެން ވާނެ އެ ވާހަކަ މި ދެ މީހެއްގެ ބޮލަށް ބޭސް ނުޖެހޭނެ ވާހަކަ ދެއްކީމަ ރިޝާ ހަމަ އަހާލަން ބޭނުންވަނީ އެއްކަލަ މި ބޭސް ޖަހަމުން ދާއިރު މިސާލަކަށް ރަށެއްގެ ތެރޭގަ މީހުން އުޅޭ ހިސާބުގަ ބޭސް ޖަހަމުން ދާ ގިނަ ފަހަރު ބޭސް ޖަހާކަށް މި އެނގެނީ މި ފިއުމިގޭޓް ކުރަމުން އަންނާތީވެ. އެއްކަލަ ރިޝާޔަށް ދެން ހުޅުމާލެ ތެރޭގަ މާލެ ތެރޭގަ އެގޮތަށް ރިޝާޔަށް އޭތި އަނެއް މި އެކްސްޕީރިއެންސް ކުރެވިފަ ހުރީ. ދެން އެގޮތަށް ބޭސް ޖަހާ ހާލަތެއްގަ އަނެއް މި އެންމެ ރަނގަޅީ ކިހިނެއްތޯއޭ ކަންތައް ކުރައްވާ މިސާލަކަށް އޭގެން އަނެއް މި އިންސާނުންނަށް ވެސް އޭގެ ކޮންމެސް ވަރަކަށް ގެއްލުންވާނެތާ ދޯ؟ މިހާރު ދެން މި ހުންނަ ކެމިކަލްތަކަކީ ވެސް ވަރަށް ބޮޑަށް އެންވަޔަރަންމަންޓް ފްރެންޑްލީކޮށް އުފައްދާފަ ހުންނަ އިންސާނުންނާ ވެސް ގުޅޭ ގޮތަށް ކުރީގަ ހުންނަ ކަހަލަ ކެމިކަލްތަކެއް ނޫން. އެ އެއްޗެއްސަށް ވެސް މިއޮތީ މިހާރު ބަދަލުތަކެއް އައިސްފަ. އެހެން ނަމަވެސް އެންމެ ރައްކާތެރި ގޮތަކީ އެ މި ފިއުމިގޭޓު ކުރާ ހިސާބުގަނޑެއްގަ ހަމަ އިއުލާނަކުން ނަމަވެސް އެ އަންގާލުން. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާއިރުގަ ވެސް އަޅުގަނޑުމެން މިސާލަކަށް ރަށެއްގަ ތަނަކަށް މި އެ ފޮގު ކުރާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި އެ ސަރަހައްދެއްގަ ދިރިއުޅޭ އާންމު ރައްޔިތުންނަށް އަންގާ ކައުންސިލްގެ މައިކުތަކުންނާ އެބޭފުޅުން އަންގާފަ ހަމަ އެ އިންނަ ރައްކާތެރި ތަޅުލާ ގޭތެރޭ ކުޑަކުދިން ބޭރަށް ނުނުކުތުން. ރަށްރަށުގަ އަޅުގަނޑުމެން ފޮގު ކުރަން ފެށީމަ ކުދިން އާދެ ފަހަތުން ދުވެފަ ވެސް. އެއްކަލަ ކުދިންނަށް ވާގޮތަކީ މަޖާ އެއްޗަކަށް މި ވަނީ ބޮޑު އަޑެއް ކިޔާ އެއްޗެއް އާމަ ހީވަނީ އެއްކަލަ ޖެޓެއް އަރައިގެން އަންނަނީ. އޭގެ ފަހަތުގަ ދުވަން ވެސް އާދެ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެއްކަލަ އެ ކަންތައްތައް އެނގޭތީވެ އަޅުގަނޑުމެން އަބަދުވެސް އެކަމަށް ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅާފަ ކުދިން ވެސް ބޭރަށް ނުނެރެން އެ ވަގުތުގަ އަންގާފަ. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ހަމަ ގިނަ މީހުން އެގޮތަށް ކަންނޭނގެ ގެންދާނީ. ދެން މިސާލަކަށް ގެއެއްގެ ތެރޭ ނުވަތަ ރެސްޓޯރެންޓެއް، ކެފޭއެއް، ދެން އަދި އެ ވާހަކަ އިންނަ އެސްޓެބްލިޝްމަންޓެއްގެ ތެރޭ ފިއުމިގޭޓް ކޮށްފިއްޔާމު ކިހާ ވަގުތެއް އަނެއް މަޑުކުރަން ޖެހޭނެ ތަނަކަށް ނުވަދެ؟ އެއީ އެ ޑިޕެންޑްސް. މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެން ރެސްޓޯރެންޓެއް ކެފޭއަކަށް މި ބޭސް ޖަހާނީ. އާންމުކޮށް ރެސްޓޯރެންޓް ކެފޭ ތަންތަނަކީ ދުވާލު އޮޕަރޭޝަނުގަ ހުންނަ ތަންތަން. މި ބޮޑަށް ރޭގަނޑު ބަންދު ކުރާ ގަޑީގަ އާންމުކޮށް ފިއުމިގޭޓު ކުރާނީ. ކޮށްފަ އިންނާނެ 8 ގަޑިއިރު، ހެނދުނާ އެ ދޭތެރޭގަ 8 ގަޑިއިރު އިންނާނެ ބަންދުކޮށްފަ. ދެން 8 ގަޑިއިރު ފަހުން ދެން އެ ތަނެއް އޮޕަރޭޝަނެއް މިނެ. ބައެއް ފަހަރު 8 ގަޑިއިރަށްވުރެ ކުޑަވެސް އެބަވޭ. އެ ވާގޮތަކީ ތަނުގަ ވެންޓިލޭޝަން ހުންނަ ގޮތަކުން އަޅުގަނޑުމެން މި ދެނީ މިވެނި ގަޑިއަކަށޭ މިތަން ބަހައްޓާނީ. ސްޓޭންޑަޑްކޮށް މި އިންނަނީ 8 އަވާސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބައެއް ކަހަލަ އޮޕަރޭޝަނަލް ތަންކޮޅެއް ބިޒީ ތަނެއް ވެއްޖާމަ އަޅުގަނޑުމެން އެތާ ވެންޓިލޭޝަން ހުންނަ ގޮތަކުން ހަމަ ބުނެލަފާނެ ތަންކޮޅެއް އަވަހަށް ހުޅުވަން ވެސް. އެގޮތަށް. ނާއިމް، ފެނޭ ދޯ ދުން އަރުވާތަން؟ އެކަމް މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާކަށް އަދި ފުރުސަތެއް ނުލިބޭ ދޯ؟ މީ އަލަށް މި ކަހަލަ މައުލޫމާތެއް އަސްލު މި ލިބުނީ. ދެން ކުޑައިރުގަ ވަރަށް އަނެއް ހަނު ރަށުގަ ވަރަށް ކުރިން ހަނު ވަރަށް ކުޑައިރުގަ މިގޮތަށް މިހެން ބޭސް ޖެހި ދޯ. އެގޮތަށް ހަމަ އެ މެޝިން ބޭނުން ކޮށްގެން ހަމަ ވަރަށް ކުޑައިރުގަ ވަރަށް ހަދާ ވަރަށް މި ރިޝާއަކީ ދެން އާއްމުކޮށްވެސް ވަރަށް މަދިރިއެއް އުޅެންޏާ ރިޝާ ގައިގަ ހަފާނެ. ދެން ވަރަށް މަދިރީގެ އުނދަގޫ ވަރަށް ބޮޑަށް ރިޝާ ވާނެ. ދެން މަންމަމެން ވެސް ބުނާނެ ހުންނަ ލޭގެ ގޮތުން ކަންނޭނގެ ދޯ ހަމަ އެންމެ މަދިރިއެއް އުޅުނަސް އޭތި ރިޝާ ގައިގަ ހަފާނެ. ދެން ހަމަ ކުޑައިރުވެސް އެ ދުންޖަހާތީ ވަރަށް އުފާވޭ. މި ދުވަސްކޮޅު އެންމެ ޑިމާންޑް މިހާރު މި ކޮންކަހަލަ އަނެއް ސޫފިތަކެއް މިހާރު އެންމެ؟ ހަމަ އަނެއްހެން މިހާރު ހަމަ މުޅިންހެން ބުނަންޏާ ކުދި ކުރަފި. ކުދި ކުރަފި ހަމަ މުޅި އަޅުގަނޑުމެން މި އަނެއް ބޫސްޓު މި ފޮޓޯއެއް ކޮށްލިޔަސް ގުޅާނެ ވަރަށް ބައިވަރު މީހުން ކުދި ކުރަފި. ދެން އަޅުގަނޑު މިހާރު އެބަ ދިރާސާއެއްވެސް އެބަ ކުރަން ކީއްވެގެންތޯ މިހާ ގިނަ ކުދި ކުރަފި. އަސްލު ކުދި ކުރަފި އެއީ އެއީ އަދި އާދައިގެ ކުރައްޕެއް ނޫންތަ؟ އާދައިގެ ކުރައްޕެއް ނޫން. ކުދި ކުރަފި އެއީ އާއްމުކޮށް މި ދިވެހި ބަހުން މި ކިޔާ ގޮތުން ކަމުގަ ވަނީ ވިޔާ އެއީ ކަނޑު ކުރަފި. އާއްމުކޮށް މި ކަނޑުގަ ދަތުރުކުރާ ދޯނި މިކަހަލަ އެއްޗެތަކުގަ މި ކުދި ކުރަފި އުޅޭނެ. އެހެންނަމަވެސް މިހާރު އެ ކުދި ކުރަފި އާއްމު ދިރިއުޅޭ ރައްޔިތުންގެ ގެތަކާ ހަމައަށް އާއްމު އަޅުގަނޑުމެން މިހާރު އެބަ ދިރާސާ ކުރަން. އެ ދިރާސާ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރީ ދިވެހި ރާއްޖެއަށް ގިނައިން އެއްޗެހި މި ގެންނަނީ ޓްރާންސްޕޯޓު ކަނޑު. ދޯ؟ އެހެންވެ ކަނޑު މަގުން ގެންނަ ކަމަށް ވަންޏާ މި ގެންނަ ފޮށިތަކުގެ ތެރޭގަޔާ އެއްޗެހި ކުދި ކުރަފި އުޅޭ ކަމަށް ވަންޏާ އެ ގެންނަ ތަނެއްގަ އަނެއްކާ އެއްޗެހި އާލާވެ ގޮތުން ކަންނޭނގެ އަޅުގަނޑުމެން އެ ކުދި ކުރަފި އެއީ ހަމަ މިހާރު ވަރަށް ބޮޑަށް ހަމަ ރާއްޖޭގަ ހަމަ ހުރިހާ ތަނެއް އެއަށް ވަރަށް ބޮޑަށް އެބަ ސަމާލުކަން ދޭން ޖެހޭ. މިސާލަކަށް ބައެއްފަހަރަށް ބައެއްކަހަލަ މި ފުޑް ސްޓޯރު ކުރާ ގޯޑައުން އެއްޗެއް، ބޮޑެތި ގޯޑައުންސް ކަހަލަ އެއްޗެއް ފިއުމިގޭޓު ކުރެވޭ ކަމަށް ވަންޏާ ބޭފުޅުންގެ ޕްރޮޑަކްޓު ގަންނަ، މި ގަނެގެން ގެންދާ ބޭފުޅުންނަށް ހަމަ ގައިމުވެސް ސެކިއުރިޓީ ވާނެ ދެއްތޯ ބޭފުޅުންނަށް އޭގެ އަސަރު ކުޑަވެގެން ދާނެ. ދެން މި ދެންމެ ވަރަށް ކުރި ސުވާލެއް މަދިރި މި ހަފާ ވާހަކަ ދެއްތޯ. އެ ކުޑަކޮށް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑުވެސް ލިޔު.